โอ้ยพี่น้อง หมู่เจ้าละมาเบิ่งอันนี้ ข่อยละนึกว่าแม่นเห็ดมันเซาออกแล้ว เห็ดจั่งใดมาออกยามนี้พี่น้อง แต่ว่าเห็ดที่มันออกอยู่นี่ มันก็สิเป็นเห็ดที่อยู่สวนยางนาของอีพ่อข่อย อยู่ในสวนยางพาราของลาวนั่นแหมจ้ะ เรื่องมันก็มีอยู่ว่า มื้อเช้านี้ข่อยก็นอนบ่ทันตื่นเนาะ เห็นแต่อีพ่อข่อยโทรมา สิเอาเห็ดบ่นี่ สิเอาเห็ดบ่นี่ บอกแม่ออกมาเบิ่งเห็ดเป็นหยังคือบ่มา เกิดหลายคักหลายแน่ สิบ่ได้อยู่จักสองกะตาพุ้นติ โทรไปบอกแม่ดู พุ้นเด้ ลาวโทรมาบอกข่อยพี่น้อง โทรก็บ่โทรมาซื่อๆเด้อ ส่งคลิปเห็ดมาให้เฮาเบิ่งพร้อม เรื่องของเรื่อง คันเห็ดออกยามใด คันมันออกหลาย ลาวก็สิมักส่งมาอ้างข่อย ลาวก็ฮู้ว่าข่อยนั้นมักเก็บเห็ด แล้วก็มักถ่ายคลิปเนาะ เพิ่นก็สิกะว่าส่งมาล่อเฮา ให้เฮากลับบ้านไปเก็บเห็ดนั่นนะ แต่ว่าก็ด้วยระยะทาง จากหม่องข่อยอยู่กลับบ้าน มันก็ห่างกันเป็น 80 กว่ากิโลพุ้นเด้พี่น้อง หมู่เจ้าว่าข่อยสิกลับบ่ เอ้า คันแม่นทุกรอบข่อยก็สิกลับอยู่เด้อจ้า แต่ว่ารอบนี้ข่อยเหลียวเบิ่งเห็ดแล้ว มันก็ทรงเป็นสีบานๆแล้วแหมจ้า แต่ว่ามันก็ออกหลายเป็นตาสะออนอีหลี ข่อยเลยตัดสินใจว่าข่อยบ่กลับดอก กว่าข่อยสิกลับไปฮอด เห็ดมันก็สิบานเบิดก่อน ย้านเห็ดมันเฒ่านั่นนะ แนวว่าโทรมาแต่เช้าๆ กว่าข่อยสิลุก กว่าข่อยสิแต่งตัว ขับรถฮอดบ้าน ก็สิบ่เป็นเวลาเกือบ 3 ชั่วโมงพุ้นติพี่น้อง ข่อยก็ย้านเห็ดมันเฒ่า ข่อยก็เลยโทรไปบอกแม่ข่อยว่า แม่ พ่อโทรมาเห็ดออกบักหลาย เป็นหยังแม่คือบ่ออกไปเบิ่ง ปวดเด้ ท่าขู่แม่อีก แม่ก็เลยบอกว่า หยังอีพ่อ พ้อเห็ดติ ข่อยก็เลยว่า แม่นแล้ว ออกไปเบิ่งนำลาวแน่ ลาวบอกว่าสิได้อยู่ดอกจักประมาณสองกะตานี่ เอิ้นยายนาออกไปถ่ายคลิปนำเด้อ ลาวก็จัดไปทันทีเลยจ้าพี่น้อง แล้ววิถีครีเอเตอร์พี่น้องเอ้ย เจ้าเห็นบ่ ว่าสิได้เก็บเห็ดแต่ละดอก ถ่ายแต่คลิปบาดนี้ เทิงถ่ายคลิปเทิงเก็บเห็ด หมู่เจ้าว่าลาวสิย่างเหยียบเห็ดเจ้าของบ่ เอ้า ผู้ใดอยากเบิ่งคลิปเก็บเห็ดแบบเรียลๆสดๆ ให้ไปเบิ่งได้เด้อจ้าพี่น้อง อยู่ที่ช่องอีสานบ้านยายจีนตาโพง แล้วก็มีอีกช่องหนึ่งของหลานลาวที่เอิ้นมาเก็บนำกันนั่นนะ ลาวก็เป็นครีเอเตอร์คือกันเด้ ชื่อช่องลาวก็สิเป็นแม่น้องวิโก้แฟนเพจ พุ้นพี่น้อง ชิลปานใด หมู่เจ้าละเบิ่งดู เก็บเห็ดแล้วบ่แล้ว มานั่งขูดขาเห็ดอยู่ในป่าอีก หลายคนก็สิคิดว่าพากันนั่งขูดชิลแท้ ยุงบ่หามบ่น้อ ข่อยอยากสิบอกว่า อีพ่อข่อยนะ ลาวรอบคอบคือหยังนี่พี่น้อง พอแต่ลาวมาพ้อเห็ดแล้ว มีการจุดยากันยุงไว้ให้พร้อมเด้ ตั้งว่าสองหม่องพุ้นแหมพี่น้อง ลาวว่ายุงหลาย ย้านยุงกัดคนเก็บเห็ดปะดา พอแต่ลาวเก็บเห็ดแล้ว ลาวก็ขี่รถเข้าบ้านซะละจ้า แต่ว่าเหตุการณ์บ่คาดคิดก็เกิดขึ้น ข่อยได้ยินข่าวว่ายายจีนขี่รถเลี้ยวเข้าบ้าน จักว่าขี่จั่งใด รถล้มบาดนี้พี่น้อง จนว่าห่วงกะตาหักแหมจ้า แล้วหมู่เจ้าคิดว่าเห็ดลาวมันสิยังดีอยู่บ่พี่น้อง เอาๆ ยังส่ำใดก็เอาส่ำนั้นล่ะ ส่วนว่าเห็ดที่ลาวเก็บมามื้อนี้ ลาวก็สิมาแกงใส่บักบวบพุ้นเด้พี่น้อง เจ้าละเบิ่ง ผักอีตู่หอมๆ ฟดบุบๆๆๆ เจ้าว่าเป็นตาแซ่บคัก ข่อยเห็นแล้วน้ำลายไหล กลับบ้านไปกินแกงเห็ดซะบ่